ސޮފީ މި ޝޯއާ ދޭތެރޭ ބުނެލަން ބޭނުންވަނީ މީ ވަރަށް ސަޅި ޝޯއެކޭ. ދެން އަޅުގަނޑުވެސް އަޅުގަނޑު އާއިލާއާ އެއްކޮށް މި ޝޯ ބަލަން ހުރިއިރު ވަރަށް އަނެއް މަޖާ ކަންތައްތަކަށް ވަރަށް ޓެލެންޓެޑް ޒުވާނުންތަކެއް ފެނިގެން ދިޔަ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މޮޅެތި ޒުވާނުންތަކެއް ފެނިގެން ދާނެ ކަމަށް. މޮޅެތި ޒުވާނުންތަކެއް އެބަ ތިބި، ނުލާހިކު ރީތި އަޑުގެ ވެރިންތަކެއް ވެސް އެބަ ތިބި. ސޯ އެންމެނަސް ބުނެލަން ބޭނުންވަނީ ގުޑް ލަކްއޭ. ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ، އަލޯރާ.